그 도시 위로 하늘 높이 우뚝 솟은 기둥 위에는 행복한 왕자의 동상이 서 있었다. 순금으로 도금되어 황금빛으로 찬란하게 빛나는 행복한 왕자의 두 눈은 아름다운 사파이어로 반짝였으며 허리에 찬 칼자루에는 커다란 빨간색 루비가 눈부시게 빛나고 있었다. 행복한 왕자를 본 사람은 누구나 감탄을 금치 못했다. 행복한 왕자는 수탉 풍향계만큼이나 멋지군. 어떤 시의원은 자기가 미적 감각이 뛰어난 사람이라는 것을 과시하려고 이렇게 말했다가 사람들이 혹시 자기를 겉멋만 신경 쓰는 사람이라고 생각할까 싶어 얼른 풍량계만큼 쓸모 있다고 할 수는 없지만 이라고 덧붙였다. 그는 무엇보다도 쓸모 있는 것을 중요하게 생각하는 사람이었던 것이다. 어떤 어머니는 막무가내로 떼쓰는 어린 아들을 재치 있게 달랬다. 저 행복한 왕자님 좀 봐. 정말 멋지지 않니? 행복한 왕자님은 절대로 울면서 떼쓰지 않았단다. 슬픔에 빠진 어떤 젊은이는 아름다운 동상을 물끄러미 바라보며 중얼거렸다. 저렇게 행복한 사람이 이 세상에 있다니 다행이군. 하얀색 놀이옷을 깔끔하게 차려입고 주황색 망토를 걸친 고아원 아이들이 성당에서 걸어 나오면서 동상을 보고 말했다. 왕자님 얼굴은 꼭 천사 같아. 너희가 그걸 어떻게 알아? 천사를 본 적도 없으면서. 수학 선생님이 대뜸 물었다. 아니에요. 우린 봤어요. 꿈속에서. 아이들이 대답했다. 수학 선생님은 이마살을 찌푸리며 심각한 표정을 지었다. 아이들이 환상을 갖는 것을 좋아하지 않았던 것이다. 어느 날 밤 작은 제비 한 마리가 그 도시 위를 날아가고 있었다. 친구들은 벌써 6주 전에 이집트로 떠났는데 혼자만 이렇게 뒤처진 것은 아름다운 갈대와 사랑에 빠진 탓이었다. 제비는 커다란 노란색 나방을 쫓아 강을 따라 날아다니다가 어느 일은 봄날 갈대를 만났다. 갈대를 보자마자 제비는 날씬한 허리에 홀딱 반해버리고 말았다. 당신을 사랑해도 될까요? 원래 솔직 담백한 성격인 제비가 다짜고짜 말하자 갈대는 제비에게 고개를 살짝 숙여 보였다. 그때부터 제비는 갈대 주위를 맴돌며 시간을 보냈다. 제비가 날개로 물을 톡 치면 물은 은빛 물결을 일으키며 멀리 퍼져나갔다. 제비는 그렇게 여름 내내 갈대에게 사랑을 전했다. 저런 여자한테 반하다니 말도 안 돼. 돈도 없는 데다가 줄줄이 딸린 식구는 또 얼마나 많으냐고. 다른 제비들이 종알거렸다. 실제로 강에는 갈대가 빽빽이 들어서 있었다. 가을이 오자 제비들은 모두 날아가 버렸다. 친구들이 다 떠나자 제비는 무척 외로워졌고 애인에게도 실증이 나기 시작했다. 갈대 아가씨는 도무지 말이 없어. 무척 얌전한 것 같으면서도 가만 보면 그렇지도 않은 것 같아. 바람하고는 늘 새롱새롱하잖아. 사실 바람이 불 때마다 갈대는 아주 우아한 몸짓으로 바람을 반기고 있었다. 돌아다니는 걸 싫어하는 성격이라는 것은 인정하지만 내가 여행을 좋아하는 만큼 내 아내 될 여자도 여행을 좋아하면 좋겠다고 제비는 생각했다. 제비는 마침내 갈대에게 물었다. 나랑 같이 떠나지 않을래요? 갈대는 고개를 살랑살랑 저었다. 지금 살고 있는 곳에 정이 많이 들었던 것이다. 제비는 버럭 소리를 질렀다. 당신은 날 사랑한 게 아니었군요. 난 이제 피라미드로 갈래요. 잘 있어요. 그렇게 갈대 아가씨 곁을 떠난 제비는 하루 종일 날아 밤이 되어서야 도시에 도착했다. 그는 하룻밤 묵을 곳을 찾아 주위를 둘러보다가 높다란 기둥 위에 서 있는 동상을 발견했다. 저기가 좋겠군. 높아서 공기도 신선하겠어. 제비는 행복한 왕자의 발 사이에 내려앉았다. 와우, 황금 침실에서 자게 됐네. 제비는 주위를 둘러보며 나직하게 중얼거리고는 자려고 날개 축지에 머리를 묻었다. 그때 커다란 물방울이 떨어졌다. 제비는 깜짝 놀라 소리쳤다. 대체 이게 무슨 일이야? 하늘에는 구름도 없고 별들도 저렇게 초롱초롱 빛나고 있는데 빗방울이라니. 아무튼 북유럽 날씨는 지긋지긋하다니까.
갈대 아가씨는 비 오는 날을 좋아했지. 그것만 봐도 그녀는 참 이기적인 여자였어. 두 번째 빗방울 떨어졌다. 비를 피할 수 없다면 동상이 무슨 소용이람. 괜찮은 굴뚝이나 찾아봐야겠다. 제비는 다른 곳으로 날아가려고 마음먹었다. 하지만 날개를 미처 펴기도 전에 세 번째 빗방울이 떨어졌다. 제비는 고개를 들어 위를 올려다보았다. 아, 이게 무슨 일일까? 행복한 왕자의 두 눈에 가득 고인 눈물이 황금빛 붓뺨을 타고 흘러내리고 있었다. 달빛에 너무나도 아름답게 반짝이는 왕자의 얼굴을 보자 제비는 가엾고 안쓰러워졌다. 당신은 누구세요? 제비가 물었다. 난 행복한 왕자란다. 행복한 왕자라면서 왜 울고 있어요? 왕자님 때문에 제 몸이 다 젖었어요. 내가 살아있을 때, 내가 인간의 심장을 가지고 있을 때, 난 눈물이 뭔지 몰랐어. 내가 살고 있던 산수시 궁전엔 감히 슬픔이 밀고 들어올 자리가 없었거든. 낮에는 정원에서 친구들과 놀고, 저녁에는 큰 연회장에서 춤을 추었지. 정원을 둘러싼 높은 벽 너머에는 어떤 세상이 있는지 궁금한 적조차 단 한 번도 없었어. 내 주위에는 온통 아름다운 것들이 넘쳐났거든. 신하들은 날 행복한 왕자라고 불렀어. 즐겁게 사는 것이 행복이라면 난 정말 행복했다고 말할 수 있어. 난 그렇게 행복하게 살다가 행복하게 죽었어. 그러자 사람들은 나를 동상으로 만들어 이 높은 곳에 세워놓았어. 비로소 난 이 도시의 온갖 추하고 비참한 생활을 볼 수 있게 된 거야. 그러니 나부로 된 심장이라 한들 눈물을 흘리지 않을 수 있겠니? 왕자의 말을 듣고 제비는 뭐라고? 그럼 몸 전체가 순금이 아니란 거야. 라고 생각했지만 그런 말을 입 밖에 내지는 않았다. 행복한 왕자는 나직한 목소리로 노래하듯 말을 이었다. 저기 멀리 좁다란 골목길에 허름한 집 한 채가 있어. 유리창 하나가 열려 있고 방 안에는 한 여인이 탁자 옆에 앉아 있어. 여이고 지친 얼굴에 손은 거칠고 불긋불긋 상처투성이야. 바느질을 하느라 손이 수도 없이 바늘에 찔려서 생긴 상처지. 지금도 공단 드레스에 시계꽃 무늬를 수놓고 있어. 여왕님을 모시는 예쁜 시녀가 다음번 궁중 무도회 때 입으려고 맡긴 거야. 방 한 구석에 있는 침대에는 여인의 어린 아들이 알아누워 있는데 열이 펄펄 나. 오렌지를 먹고 싶다는데 여인에겐 강에서 길어온 물밖에 아이에게 줄 것이 없어. 아이는 계속 울면서 보채는데도 말이야. 제비야, 제비야, 귀여운 제비야. 내 칼자루에 박혀있는 루비를 뽑아 아이의 어머니에게 갖다 주지 않을래? 발이 받침대에 단단히 붙어 있어서 난 도무지 움직일 수가 없구나. 이집트에서 친구들이 기다려요. 친구들은 나일강을 따라 날아다니면서 활짝 핀 연꽃들과 이야기를 나누고 밤이 되면 임금님의 무덤에 들어가 잠을 잘 거예요. 아름답게 색칠한 관 속에는 위대한 임금님이 누워 있어요. 아마포를 두르고 향유를 발라 미라가 됐죠. 목에는 연녹색 빛이 목걸이가 걸려 있어요. 하지만 두 손은 시들어버린 나뭇잎 같답니다. 제비야, 제비야, 귀여운 제비야. 딱 하룻밤만 내 곁에 머물러줘. 어린 사내아이가 무척 목이 타나 봐. 그걸 보면서도 아무것도 해줄 수 없는 엄마는 얼마나 가슴이 아프겠니? 행복한 왕자가 말했다. 제비는 고개를 저었다. 전 사내아이들을 좋아하지 않아요. 지난 여름 강에서 지낼 때 방앗간 집 아이 두 놈이 어찌나 못됐는지 저만 보면 돌팔매질을 해댔거든요. 물론 한 번도 절 맞히지는 못했죠. 우리 제비들은 그 정도는 얼마든지 피하면 알 수 있으니까요. 게다가 저희 집안은 대대로 날쌔기로 소문이 자자하죠. 별일은 없었지만 그래도 아이들이 우릴 깔보는 걸 보면 정말 불쾌해요. 하지만 행복한 왕자가 어찌나 슬퍼 보이던지 제비는 미안한 생각이 들었다. 여긴 무척 추운 곳이에요. 하지만 오늘 딱 하룻밤만 왕자님의 심부름을 해드릴게요. 고맙다, 귀여운 제비야. 제비는 왕자의 칼에 박힌
커다란 루비를 부리로 뽑아 물고 마을의 지붕 위를 날아갔다. 하얀 대리석에 전사가 조각되어 있는 성당의 탑을 지나 궁전 옆을 스쳐 날아갈 때 안에서 음악에 맞춰 춤추는 소리가 들리고 아름다운 여인이 애인과 함께 발코니로 나왔다. 별이 참 아름답군. 사랑의 힘은 정말 놀랍지 않소? 남자가 여자에게 말했다. 하지만 여자는 다른 생각을 하고 있었다. 궁중 무도회 날짜에 맞추어 드레스가 완성되어야 할 텐데. 드레스에 시계꽃 무늬를 수놓아 달라고 주문했는데 요즘 재봉사들은 너무 게으른 것 같아요. 제비는 강 위를 날아갔다. 수없이 많은 등불이 선박 돛대에 매달려 반짝이고 있었다. 제비는 유대인 거리 위를 날아갔다. 늙은 유대인들이 구리 저울로 무게를 재며 흥정하는 모습이 보였다. 마침내 제비는 허름한 집에 도착했다. 집 안을 들여다보니 어린 소녀는 높은 열 때문에 침대에서 뒤척이고 있었고 피곤해 지친 어머니는 깜빡 잠들어 있었다. 제비는 안으로 들어가 아이의 어머니가 앉아있던 탁자 위골무 옆에 커다란 루비를 내려놓고 살며시 날아다니며 아이의 이마에 날개로 부채질을 해주었다. 아, 시원해. 병이 낫는가 봐. 아이가 중얼거리면서 잠들었다. 일을 마치고 행복한 왕자에게 돌아온 제비는 자기가 한 일을 낱낱이 들려주고 나서 이렇게 덧붙였다. 참 이상해요. 날씨가 이렇게 추운데 몸은 오히려 따뜻해진 것 같아요. 그건 내가 착한 일을 했기 때문이야. 행복한 왕자가 말했다. 그 말을 듣고 제비는 골똘히 생각에 잠겼다. 하지만 어느새 잠이 들고 말았다. 제비는 늘 뭔가 깊이 생각하려고만 하면 잠이 왔던 것이다. 날이 밝자 제비는 강으로 날아 내려가 목욕을 했다. 그때 마침 다리 위를 지나던 조류학자가 깜짝 놀라 외쳤다. 이것 참 기이한 일이군. 겨울에 제비라니. 조류학자는 지방의 어느 신문사 앞으로 그날 본 제비 이야기를 쓴 긴 편지를 보냈다. 신문을 읽은 사람들은 학자의 말을 그대로 인용해서 옮겼다. 조류학자의 기사에는 사람들이 전혀 이해하지 못하는 말들이 너무나 많았기 때문이었다. 오늘 밤엔 꼭 이집트로 떠나야지. 제비는 생각만 해도 기분이 좋아져서 유명하다는 기념 건물들을 두루두루 다 둘러보고는 교회 뾰족탑 꼭대기에 한참 동안 앉아 있었다. 제비가 가는 곳마다 참새들이 제잘거렸다. 못 보던 친군데 어쩜 저렇게 잘생겼을까. 그 소리를 듣고 제비는 어깨가 으쓱해졌다. 달이 떠올랐다. 제비는 행복한 왕자에게로 날아가 말했다. 지금 이집트로 출발하려고 하는데 뭐 부탁하실 일 있으면 말씀하세요. 제비야, 제비야, 귀여운 제비야. 딱 하룻밤만 더 있다 가면 안 되겠니? 모두들 이집트에서 절 기다리고 있어요. 친구들은 내일 두 번째 폭포로 날아간다고 했어요. 큰 고랭이가 빽빽이 들어선 숲에는 하마들이 웅크리고 있고 화강암으로 만든 거대한 옥저엔 멤논 왕이 앉아있는 곳이죠. 멤논 왕은 밤새도록 별을 바라보다가 샛별이 떠오르면 딱 한 번 기쁨의 환성을 지르고는 다시 조용히 앉아 계신답니다. 정오가 되면 황금빛 사자들이 물을 마시러 내려오죠. 사자들의 눈은 초록빛 에메랄드 같고 울음소리는 폭포 소리보다 더 웅장하답니다. 행복한 왕자는 다시 한번 부탁했다. 제비야, 제비야, 귀여운 제비야. 마을 저 멀리 보이는 다락방의 젊은이가 종이가 어지럽게 널려있는 책상 앞에 고개를 푹 숙이고 앉아 있구나. 곱병에 든 제비꽃은 다 시들어 버렸어. 곱슬곱슬한 갈색 머리에 입술은 석류처럼 붉고 커다란 두 눈망울은 꿈을 꾸는 것 같지. 젊은이는 극장 연출자에게 갖다 줄 희곡을 마무리해야 하는데 너무나 추워서 글을 쓸 수가 없나 봐. 벽난로에는 불씨 하나 남아있지 않고 너무 굶어서 정신을 잃은 것 같아. 그럼 하룻밤만 더 왕자님 곁에 머물게요. 그 사람에게도 루비를 갖다 줄까요? 마음 착한 제비가 허락하자 왕자는 슬프게 말했다. 아, 슬프게도 루비는 더 없어. 하지만 내 두 눈엔
아주 귀한 사파이어가 박혀 있단다. 1000년 전에 인도에서 들여온 거야. 하나를 빼서 그 젊은이에게 가져다 줘. 보석상에 가져가 팔면 땔감과 먹을 것을 살 수 있을 테고 그럼 희곡을 마저 끝낼 수 있을 거야. 하지만 그럴 수는 없어요. 왕자님. 제비는 안타까워 흐느껴 울었다. 왕자가 오히려 제비를 달랬다. 제비야, 제비야, 귀여운 제비야. 제발 내 부탁을 들어줘. 제비는 어쩔 수 없이 왕자의 눈을 하나 빼서 젊은이의 다락방으로 날아갔다. 지붕에 구멍이 나 있어서 안으로 들어가는 것은 쉬운 일이었다. 제비가 구멍으로 쏙 들어갔지만 젊은이는 얼굴을 두 손에 묶고 있었기 때문에 제비가 날개를 퍼덕이며 들어오는 소리를 듣지 못했다. 나중에 고개를 든 젊은이는 시든 제비꽃 옆에 아름다운 사파이어가 놓여 있는 것을 보고 놀라 소리쳤다. 드디어 누군가 내 실력을 인정해 주기 시작했구나. 이건 막강한 후원자가 보내준 게 틀림없어. 이제 대본을 끝낼 수 있겠다. 젊은이는 무척 행복해 보였다. 이튿날 제비는 항구 쪽으로 날아가 어느 커다란 배의 돛대 위에 내려앉았다. 뱃사람들은 밧줄을 이용해 배에서 육중한 괴짝을 들어 내리고 있었다. 괴짝을 하나하나 들어 올릴 때마다 사람들은 영차, 영차 소리를 질렀다. 전 이집트로 갑니다. 제비도 질세라 크게 소리쳤다. 하지만 아무도 귀를 기울이지 않았다. 달이 떠오르자 제비는 다시 행복한 왕자가 있는 곳으로 날아갔다. 작별 인사를 하러 왔어요. 제비야, 제비야, 귀여운 제비야. 딱 하룻밤만 더 있다 가면 안 되겠니? 왕자는 다시 제비에게 부탁했다. 벌써 겨울이에요. 이제 곧 차디찬 눈발이 날릴 텐데요. 이집트에 가면 야자나무 위로 태양이 따스하게 떠올라 있을 테고 악어들은 지늘게 누워 한가롭게 주위를 두리번거리고 있을 테고 친구들은 바알베크 신전에 이미 둥지를 틀기 시작했을 거예요. 그럼 친구들이 집 짓는 것을 바라보며 분홍색과 하얀색 비둘기들이 서로 사랑을 나눌 거고요. 사랑하는 왕자님, 전 이젠 정말 떠나야 해요. 하지만 절대로 왕자님을 잊지는 않을게요. 내년 봄에 돌아올 땐 왕자님이 나누어 주신 보석보다 더 아름다운 보석을 2개 가져다가 그 자리에 다시 박아 드릴게요. 붉은 장미보다 더 붉은 루비와 깊은 바다보다 더 푸른 사파이어를 말이에요. 하지만 왕자는 그 말엔 아무 대꾸도 하지 않고 말했다. 저 아래 광장에 아주 어린 성냥팔이 소녀가 있어. 어쩌다가 그만 성냥을 몽땅 하수구에 빠뜨리는 바람에 성냥들이 다 못쓰게 되고 말았어. 집에 돈을 한 푼도 가져가지 못하면 아버지에게 매를 맞을까봐 겁이 나서 저렇게 울고 있는 거야. 신발은커녕 양말도 신고 있지 않아. 모자도 없고. 그러니 내 눈에 남아있는 사파이어를 마저 뽑아 그 아이에게 갖다 주렴. 그럼 아버지에게 매를 맞지 않을 거야. 하룻밤 더 곁에 있을게요. 하지만 왕자님의 눈을 마저 뽑을 수는 없어요. 그러면 왕자님은 영영 앞을 못 보게 되잖아요. 하지만 왕자는 뜻을 굽히지 않았다. 제비야, 제비야, 귀여운 제비야. 제발 내 부탁을 들어줘. 제비는 할 수 없이 왕자의 남은 한쪽 눈에서 보석을 뽑아 물고 아래로 날아갔다. 제비는 성냥팔이 소녀 곁을 날며 아이의 손바닥에 사파이어를 살짝 떨구었다. 작은 소녀가 놀라 소리쳤다. 어머나, 정말 아름다운 유리 조각이네. 소녀는 활짝 웃으면서 집으로 달려갔다. 제비는 왕자가 있는 곳으로 돌아와 말했다. 이제 왕자님은 앞을 볼 수 없게 되었군요. 이제부턴 늘 제가 곁에 있을게요. 그건 안 돼. 귀여운 제비야. 넌 이제 그만 이집트로 가. 전 왕자님 곁에 있겠어요. 제비는 왕자의 발치에서 잠이 들었다. 다음 날 제비는 하루 종일 왕자의 어깨에 앉아서 시간을 보냈다. 제비는 왕자에게 낯선 나라를 돌아다니며 보았던 신기한 이야기들을 들려주었다. 나일강에 쭉 늘어서서 부리로 금빛 물고기를 잡아먹는 붉은 따오기 이야기, 세상이 만들어질 때부터
사막에 살아 세상 모든 일을 알고 있는 스핑크스에 대한 이야기. 손에 호박 염주를 들고 다니며 낙타와 함께 느릿느릿 여행하는 상인 이야기. 그리고 흑단처럼 피부가 까맣고 커다란 수정구슬을 신으로 받들어 모시는 투르크 제국의 왕에 대한 이야기. 나무의 따리를 틀고자 하는 녹색 뱀이 있는데 그 뱀에게 20명이나 되는 제사장들이 먹이를 주고 있다는 이야기. 크고 납작한 나뭇잎을 타고 넓은 호수를 건너면서 언제나 나비들과 싸움을 벌이는 피그미족에 관한 이야기 등을 들려주었다. 사랑하는 제비야. 내가 들려준 이야기들은 정말 놀랍구나. 하지만 나에게는 사람들이 받고 있는 고통보다 그리고 사람들의 비참한 생활보다 더 놀라운 건 없어. 귀여운 제비야. 도시를 날아다니며 내가 본 것들을 나에게 말해줘. 그래서 제비는 드넓은 도시로 날아갔다. 좋은 집에서 풍족하게 살고 있는 부자들 앞에서 거지들이 구걸하고 있었다. 어두운 골목길에서는 굶어서 얼굴이 누렇게 뜬 어린아이들이 멍하니 깜깜한 거리를 바라보고 있었다. 두 아이는 조금이라도 온기를 유지하려고 서로의 팔을 끌어안고 누워 잠을 청하고 있었다. 아이들은 한숨을 쉬며 말했다. 배고파. 정말 너무 배고파. 그때 야경꾼이 지나가다 아이들을 보고 소리쳤다. 여기서 자면 안 돼. 골목에서 쫓겨난 아이들은 비를 맞으며 길거리를 돌아다녔다. 제비는 왕자에게 돌아가서 자기가 본 것을 이야기해 주었다. 내 몸은 순금으로 덮여 있단다. 제비야, 내가 내 몸에 금박을 한 겹 벗겨서 불쌍한 사람들에게 나누어 주렴. 사람들은 언제나 금이 있으면 행복해질 거라고 믿으니까. 행복한 왕자가 말했다. 제비는 금박을 조금씩 벗겨냈다. 행복한 왕자의 몸은 조금씩 칙칙한 잿빛으로 변해갔다. 제비는 금 조각을 가난한 사람들에게 나누어 주었다. 아이들의 얼굴엔 발그레 생기가 돌았고 웃음이 다시 돌아왔다. 아이들은 신이 나서 거리에 나가 놀았다. 우리에게도 이제 먹을 게 생겼다. 아이들이 큰 소리로 외쳤다. 그러던 어느 날 눈이 내리고 서리가 내렸다. 거리는 마치 은으로 만든 것처럼 반짝였고 온 세상이 환하게 빛났다. 집집마다 처마 밑에 기다란 고드름이 마치 수정으로 만든 칼처럼 매달렸다. 사람들은 저마다 털옷을 걸쳐 입었고 어린아이들은 주황색 모자를 쓰고 얼음 위에서 스케이트를 탔다. 가엾게도 제비는 견딜 수 없이 추웠다. 그런데도 제비는 왕자의 곁을 떠나지 않았다. 제비는 왕자를 진심으로 사랑하게 된 것이다. 제비는 빵가게 주인이 보지 않을 때 문 밖에 떨어진 빵 부스러기를 주워 먹으며 날개를 퍼덕거려 몸을 따뜻하게 해보려고 노력했다. 하지만 결국 제비는 자기가 곧 죽게 될 것을 알았다. 제비는 마지막 힘을 다해 왕자의 어깨 위로 날아 올라갔다. 제비는 나지막한 목소리로 말했다. 안녕히 계세요, 왕자님. 왕자님의 손에 입을 맞춰도 될까요? 그럼, 귀여운 제비야. 마침내 내가 이집트로 가겠다니 정말 기쁘구나. 넌 여기서 너무 오래 있었어. 내 입술에 입을 맞춰도 좋아. 난 널 정말 사랑해. 제가 가는 곳은 이집트가 아니에요. 왕자님, 전 죽음의 집으로 갈 거예요. 죽는 것과 잠이 드는 것은 별로 다르지 않을 거예요. 그렇죠? 제비는 행복한 왕자의 입술에 입을 맞추었다. 그러고는 왕자의 발밑에 떨어져 숨을 거두었다. 바로 그 순간 동상의 가슴 속에서 쩍하고 금이 가는 소리가 들렸다. 마치 무엇인가가 깨지는 것 같은 그 소리는 납으로 만들어진 심장이 두 동강 나는 소리였다. 그날은 정말 서리가 끔찍하게 많이 내린 날이었다. 이튿날 아침 일찍 시장이 시의원들과 광장을 걸어가고 있었다. 동상을 바치고 있는 기둥 옆을 지나가다 시장은 동상을 올려다보고 깜짝 놀라서 말했다. 아니, 저런. 행복한 왕자의 동상이 저렇게 초라해지다니. 시장의 말이라면 무조건 옳습니다 하며 아부하기 바쁜 시의원들은 쳐다보지도 않고 큰 소리로 말했다. 정말 초라하기 그지없군요. 칼자루에 박혀있던 루비도 빠져버리고
금박도 다 벗겨지고 말았군. 완전히 거짓골이잖아. 시장의 말에 시의원들이 또 맞장구를 쳤다. 정말 완전히 거짓골입니다. 게다가 발치에는 제비가 죽어 있군 그래. 이런 곳에 새가 죽어 있으면 안 된다는 법령을 하나 만들어 포고해야겠어. 그러자 시의회 서기가 시장의 말을 받아 적었다. 결국 행복한 왕자의 동상은 치워졌다. 대학의 한 미술가 교수는 아름다움을 잃은 동상은 아무 쓸모가 없다. 고 말했다. 사람들은 동상을 용광로에 넣어 녹였다. 시장은 녹인 금속으로 무엇을 만들 것인지 의논하기 위해 시의회를 열었다. 물론 다른 동상을 만들어 세워야죠. 제 동상 말입니다. 시장의 말에 시의원들이 저마다 한마디씩 했다. 무슨 말씀을요? 제 동상을 세워야 합니다. 결국 그들은 싸우기 시작했고 내가 들은 바로는 아직도 그것 때문에 싸우고 있다고 한다. 용광로에서 동상을 녹이던 주물공장의 공장장은 고개를 갸웃했다. 참 이상한 일도 다 있네. 둘로 깨진 이 납신장은 용광로에서도 녹지를 않아. 아무래도 그냥 갖다 버려야겠어. 일꾼들은 죽은 제비가 버려진 쓰레기 더미에 납신장을 던져버렸다. 어느 날 하느님은 천사를 불러 명령했다. 이 도시에서 가장 소중한 것을 2개 가져오너라. 천사는 납으로 만든 심장과 죽은 제비를 가져갔다. 잘했다. 이 귀여운 새는 천국의 정원에서 영원히 노래를 부르게 될 것이고 행복한 왕자는 영원한 황금 도시에서 늘 나를 찬미하며 살아가게 될 것이다. 하느님이 말했다.